ถุงมือกับมันใส่ จับไปก่อน จับไปก่อน ถุงมือกับอยู่รถ เอานี่จับใส่คุก่อน ไปหิ้วคุวันนี้ ตา เอาแล้ว มาหอดกันนะ เหมือดตาไล่ หิ้วคุวันนี้แหละทั้งหนึ่ง ปลาอยู่กับกูไปใส่วันนี้หันหากูก่อนสองคนไหนจะไปย่านไปก่อนเลยใส่หน่อย ปูนก็เห็นอยู่ฟังพุ่นน่ะ แม่นรถเล่าแล้วนั่น สวัสดีครับพี่น้อง มื้อนี้ก็อยู่กับผมต้นกับกรบ้านดงบั้งไฟแล้วครับพี่น้อง มื้อนี้ก็มาหน้าคือเก่าแล้วครับ มาหาปลาข่อนครับพี่น้อง มาครับ มาลุ้นนำกันครับ สิได้บ่ได้เด้อครับเด้อ ตกใจวับ อันนั้นกุญแจเสีย วางกุญแจเสียที่จังเงื่อนใส่ที่กูรู้ว่ะ ไอ้กรเอาคุเพิ่นมาพี่น้อง เอาหอดกุญแจรถเพิ่นใส่ถุงผ้าไว้ มันนำหาอยู่อ้อมถุงอยู่ ได้กบ ได้กบ ไม่ใช่กบ เขียด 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 โอ้ย ได้เขียดที่หน้าว่าได้กบ ดีใจเบิด ตัวหนึ่งบ่ เห็นโดดลงตั้งหลายตัว นี่นี่ ตัวดำนะ ปลา มีไหม โอ้ ปลา ได้ปลา ไหน ปลาอะไร ปลาเข็ง เออ อ๋อ นั่นแหละ ใส่อย่างนี้ดีกว่า เอาเขียดในนั้นเนี่ย ลืมแล้ว ได้ไหม ได้เขียดไหม ได้ไหมเมื่อกี้ ได้ บรรยากาศทุ่งนายามมื้อเช้าครับพี่น้อง ลมเย็นๆ มากับทีมงานหมู่บ้านแล้วล่ะครับ กระจัดกระจายกันไปทางใดบุนี่มื้อนี้ ฮะ ได้ปลา โดนจ่อย ปลาเข็งหน่อย ก็ เขียด โอ้ เขียด เออ บวกนี่โดดลงหลายตัวอยู่ หันลองสอนมัน เป็นกำลังใจให้ก่อนนะเด้อพี่น้อง พาเรามาหาอยู่หากินเบิ่งพี่น้อง เที่ยวไปหาเมื่อวันก็หาหมดเลย ไม่รู้เหมือนกันนะครับ ไปดู นั่นแหละ ได้ไหม ได้แต่ขี้เลน ได้แต่ขี้ตม เออ เห็นมันโดดลงหลายตัวอยู่ มันปุ๊บปั๊บปุ๊บปั๊บ พี่น้อง บ่อเก่าพี่น้อง อันนี้บ่อหมู่บ้านเลยครับ มาเก็บขี้เก่า มันสิมีบ่ คือแม่นเอาไปเบิดแล้วแต่หมู่บ้าน ได้อยู่ ได้อยู่ ลงเหลืออยู่ อันตัว ลูกอ๊อดก็ได้ ได้สามตัว ได้ สี่ตัว สี่ตัว น่าจะเยอะกว่านะ มันไม่หมดสักทีเนาะ บ่อนี่ ไม่ต้องไปไกล ไม่ต้องไปไกล นู่น ดิบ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  เออ ได้ยินเสียงมันมุดขี้ตมพี่น้อง เสียงปลาเข็ง ดุบดิบดุบดิบดุบดิบ ก็ เขียดขี้หน้าหน่อยตัวหนึ่ง อีกตัวหนึ่ง ไหน นั่นนั่นนั่น อยู่มือพี่นะ อยู่ข้างล่างอะ เนี่ย นั่นแหละ นั่นแหละ หมดแล้ว พี่น้องครับ ปลาเข็งมันอยู่ในฮู นี่มันอยู่ในรูนี่ อยู่ ได้ยินเสียงไหม กุ๊กกิ๊กกุ๊กกิ๊ก เออ เอาในนี้กลับมา มือล้วงกลับมา มีตาล้วงเนี่ย ฮะ มีตาล้วง ใส่ถุงมือไม่มีอะไร เมื่อวานพี่วิทย์ก็ล้วงตรงนี้แหละ มันอยู่ในนั้นนั่น เห็นไหมนั่น เห็นไหม โอ้ กี่ตัว หลายตัว นั่นแหละ ล้วงเอา เอาก็ได้ เอาไว้ก่อน มันโดดลงมาแล้ว หมู โอ้โห เอาสวิงมาวางตรงนี้ก่อน มันจะออกมา ดักมันไว้ เออ นี่กวาดมันออกมาใส่สวิงเลย เออ ยังไม่หมดเลยนะในนั้น อันนี้ยังลอยอยู่ในนั้นอยู่เลย เอ้ย ลงมาเต็มมือ ฮะ ลง หมดแล้ว ล้วงไม่ถึง มือใหญ่ขนาดนั้น มือติดแล้ว มานี่ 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 หมดยัง นี่ตัว เต็มเลย ปั๊บ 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 สวิงตักกันเลยนะ นั่นนะ พอน้ำมันลดอีกมันก็จะมีอีกนะ เราเก็บไม่หมดเลย นี่ เห็นไหม อยู่ในบ่อเล็กๆ นะ ตายยัง ตายแล้ว เอ้า เมื่อกี้มันนอนอยู่นะ ตายแล้ว อ๋อ แกล้งตาย แหม ดิ้นแดกๆ อยู่ แกล้งตาย ยังมีอีกไหม ไม่แหละ นั้นน่าจะมีอยู่ สองสามตัว หายอะ มันมุดดิน เมื่อกี้เห็นเขียดแวบๆ เนี่ย เขียดชนะ เท่าไหร่นะ นี่ครับพี่น้อง รียบร้อย เหลือแต่ซากครับ เพียงสิล่ะพี่น้อง เอามาเอามันบ่ทันมันเนาะ แห้งตายครับพี่น้อง ได้ปลาโอ้ย ได้ปลา เออ ปลาเลย ปลาเข็งหน่อย เออ ปลาเข็ง ปลาเข็งหน่อย เอาใส่ถุง แห้ว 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 นั่นไปจับนู่น บ่อเล็กๆ นู่น ปาด สอนเทียเดียวพุ่นน่ะ พี่กรณ์ สอนละสิก้อยน่ะ เต็มอยู่นั่นน่ะ สอนลงไปเทียเดียวพุ่นน่ะ อันเนี้ย เออ เอาปัดเอา เออ ไปเห็นหยังตัวน้อยๆ นี่ ทอดเลย สอน คลุกรสดี แช่น้ำปลา รสดีทอด ทอดกินกับตำบักหุ่ง ว่านทอดบ่ทัน หิวก่อน หิวแฮง เออ หิวแฮง เขาไปเอาถุงต้องให้ หิวข้าวเลยฟ้าวกลับมาว่าน หิวจนสั่น ปลาสอนเอาให้ด้วย ได้กบแล้วไปสอนมื้อนี้ ไปเที่ยงเนี่ย ดินพวกกาดพวกกาดเนี่ย เขาป้นไปสิไปหาไส ได้ ได้เข็งหน่อยบ่ เปิดเอาน้ำจิ้มก่อน อยู่ใต้ฟาง อยู่ใต้เฟียง เขียดที่ก่อนกันนะ เออ นี่พี่น้อง มื้อนี้เนาะครับเนาะ ได้บ่ทันหลายปานใดดอกครับพี่น้อง บ่ทันหมานปานใดพี่น้องมื้อนี้ พี่น้องมันขอนไปเบิ่ง ไปเบิ่ง โอ้ เอามันบ่ทัน พุ่นน่ะ แหงแหแส เอาบ่ทัน ฮะ โอ้ย เสียดาย แต่เมื่อวานนี่ทันอยู่เด้ข่อยว่า ทันบ่จะว่าเมื่อวาน ตรงนี้กองอันเนี้ย โอ้ย เสียดายพี่น้อง มาบ่ทันมัน เฮ้ย โอนนะ ห่วงเขาขาดพี่น้อง ห่วงเขา เป็นปลาเลย ฮะ อิหยังนี่สอน ฮวงข้าวบ่ บอกไปเด็ดเอาฮวงข้าว เสียดาย เสียดายเนี่ย เสียดายนั่นเนี่ย อันนี้กระเป๋ามาใส่ฮวงข้าว นี่พี่น้อง ได้ปลาเอาปลา ได้ข้าวเอาข้าวครับพี่น้อง นี่ อันนี้ข้าวเจ้านิดหน่อยสอน เอาไปใส่กันมื้อละเล็กมื้อละน้อย ตีๆ ไปตีๆ มาก็ได้พอกระสอบครับพี่น้อง เมื่ออีกว่าเอาเกี่ยวมันหันไปเก็บมันนี่ก็แล้วมันหลาย มันหาเมื่อเขาก็จะได้ปลาอยู่นี่ ได้สอนเบิ่งขู่หน่อย ปลาน้อย โอ้ย มื้อนี้มีแต่คนบ่ค่อยหมานเนาะ นี่น้องอีสอนใส่เขียด ไปอยู่นำกัน เออ ว่าแต่แยก โอ้ย แสดงว่ามื้อนี้บ่มีผู้ใดหมานปานใดเลย ปลาดิ นกกินมันเบิด โอ้ ดี นั่นตักไปฝั่งนั้นด้วยนะ เออ นั่น ตักไปให้สุดนะ มาครับพี่น้อง สิล้างปลาแล้วครับ เอาเทปลาไว้กันเจ้าน้ำเลยพี่น้อง ที่อยู่ นี่ในนั้น ล้างผัก เอ้ย ล้างปลาแล้วเด้อบัดนี้พี่น้อง ได้บ่หลายส่ำเมื่อวานพี่น้อง ได้ไม่เยอะเท่าเมื่อวาน โอ้ย แต่ยังถือว่าได้กว่าอยู่เด้อครับ ยังถือว่าได้อยู่ ดีกว่าบ่ได้ออกมาหาเนาะ อันนี้ก็เป็นเขียดขี้นาครับ เขียดขี้นา เขียดขี้นามันนี่พี่น้อง เนี่ยมันก็เห็น นี่พี่น้องเห็นไหมครับ ขวานๆ หนึ่งนี่เขียดขี้นานะครับพี่น้อง แล้วก็ปลาเข็งครับ ปลาเข็ง โอเค เทใส่ถังเลย เทเลย เทน้ำ เทน้ำออก เทใส่ถังเลย หน่อยๆ ก็มาหว่านนิดนึงพี่น้อง หน่อยก็มาหว่านนิดนึงครับ นิดนึงให้หลายเติบ ครับพี่น้อง คลิปนี้ก็เอาไว้ส่ำนี้นะครับ กะสิเดินทางกลับบ้านแล้วครับพี่น้อง ได้พอกินแล้วนะครับเนาะ ก็ขอบคุณทุกกำลังใจนะครับ ที่อยู่นำกันตลอดนะครับพี่น้องเนาะ เดี๋ยวจั่งค่อยพ้อกันคลิปหน้าครับพี่น้อง สำหรับคลิปนี้ก็สวัสดีครับ สวัสดีครับ